기관지에 협착증과 심장병이 함께 원인인 강아지 기침 상담. 수의학 박사 닥터엠의 강아지 119. 안녕하세요. 박사님, 13살 5kg 수컷 강아지를 키우고 있는데요. 기관지에 협착증과 심장비대증이 있습니다. 산책 때나 저만 보면 흥분해서 거위 소리를 내곤 했었는데요. 얼마 전부터는 새벽에 거위 소리 기침을 심하게 하고 평상시에는 단발적으로 가끔씩 거위 소리 기침을 합니다. 또 숨을 힘들게 쉴 때도 있습니다. 주기적으로 엑스레이를 찍는데 2주 전 결과는 심장이 많이 커져 있었습니다. 수의사 선생님 말씀으로는 기관지 협착증보다는 심장병 약을 먹이는 게 낫다고 하시네요. 강아지 심장약 열봉을 처방받아왔는데 기침이 심할 때만 먹이라고 하셔서 새벽에 아주 심할 때만 먹였는데요. 저희 강아지에게 심장약을 계속 먹여야 할까요? 아님 우리 펫에서 판매하고 있는 심장 영양제를 먹여보고 상태를 봐야 할까요? 강아지에게 심장약을 먹이는 건 아무래도 부작용 때문에 걱정이 많이 돼서요. 만약 강아지 심장 영양제를 먹인다면 닥터엠 하트 시리즈 중 어떤 것을 먹여야 될까요? 그리고 호흡기 영양제를 함께 먹이면 심장병 때문에 하는 기침 이외에 기관지 협착증에 의한 기침에도 도움이 될까요? 사실 이런 디테일한 내용들을 동물병원에 맘 편하게 물어보기가 좀 그런데 이렇게 수의학 박사님께 부담 없이 여쭤볼 수 있는 곳이 있어서 얼마나 다행이고 든든한지 모르겠습니다. 선생님 설명을 듣고 결정하려고 하니 답변 부탁드릴게요. 감사합니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠입니다. 기관지 협착증과 심장병으로 인해 강아지가 기침을 한다면 매우 힘든 시간을 보내고 있을 것입니다. 기관지 협착증은 기관을 구성하는 링 모양의 연골에 변성 등 이상이 발생해 버텨주지 못하기 때문에 기관이 좁아지는 질병인데요. 호흡기도가 좁아지면 불편을 초래하기 때문에 강아지는 기침을 하거나 호흡이 곤란해지는데 이때의 기침은 거위 소리가 나는 마른 기침입니다. 기관지 협착증은 약물로 치료가 되는 질병이 아니며 수술을 통해 인공연골을 삽입해 호흡기도 형태를 유지하며 기도를 확보해야 하는데 소형 품종 강아지는 수술이 쉽지 않다는 점이 문제입니다. 현재 강아지한테서 나타나는 주 증상이 새벽에 기침을 하고 호흡곤란으로 거위 소리라면 기관지 협착증과 함께 심장병이 동시에 문제가 되는 기침일 가능성이 높아 보입니다. 심장 비대증으로 인해 커진 심장이 기관 및 기관지를 압박해 좁아지게 하면서 자극하면 강아지가 기침을 하거나 호흡이 곤란해지는데요. 이때의 기침은 마른 기침으로 거의 울음소리를 내는 경우가 많습니다. 심장병이 더 진행되면 심장박동 시 혈액이 정상 순환되지 못하고 좌심방에서 폐정맥을 통해 폐로 역류, 폐에 물이 차는 폐수종이 발생하는데요. 폐수종은 결국 기관 및 기관지 내에 분비물을 증가시켜 자극하기 때문에 강아지가 기침을 하거나 호흡이 곤란해지는데 이때의 기침은 코에서 콧물이 나오는 습한 기침입니다. 현재 강아지가 주로 새벽에 자고 일어나 기침을 한다고 하셨는데요. 이런 경우는 대부분 폐수종이 원인인 경우입니다. 강아지가 잠자는 동안 기관 및 기관지 내에 분비물이 증가하기 때문에 자고 일어나 새벽에 기침을 하게 하는 것입니다. 따라서 현재 나타나고 있는 강아지 기침의 원인은 기관지 협착증과 심장비대 그리고 폐수종이 복합된 것일 가능성이 높습니다. 이런 경우 강아지 심장 영양제는 닥터엠 하트 플래티늄이 적합한 제품이고 호흡기 영양제 닥터엠 RT 골드를 심장 영양제와 함께 먹이시는 게 필요한데요. 심장 영양제 닥터엠 하트 플래티늄은 심장 기능 정상화뿐 아니라 피해 찬물을 빼주는 데도 도움이 돼 기침의 원인인 기관 및 기관지 내에 물이 차는 것을 막을 수 있기 때문입니다. 그리고 호흡기 영양제 닥터엠 RT 골드는 심장병으로 인한 기침은 물론 기관지 협착증으로 인한 기침 완화에도 도움이 될 수 있습니다. 또 강아지가 비만이라면 체중을 감소하는 게 중요합니다. 비만은 심장병뿐 아니라 기관지 협착증으로 인한 기침을 악화시키기 때문입니다. 이렇게 관리하시며
강아지 상태를 지켜보시다가 만약 기침이 더 심해진다면 부작용 발생 가능성이 있지만 심증약 사용을 고려해 보셔야 할 것 같습니다. 그리고 이런 상황이 됐을 때 다시 상담을 요청해 주시면 상황에 맞는 대처 방법을 자세히 알려드리겠습니다. 감사합니다. 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터 M이었습니다.